2018 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 16 ވަނަ ދުވަހު ދިވެހިން ސިއްސުވާލި ހަބަރަކަށް ވެގެން ދިޔައީ ކުޑަ ކުއްޖެއްގެ ބޮލަށް ސިމެންތީ ބަސްތާއެއް ވެއްޓި އެ ކުއްޖާއަށް ސީރިއަސް އަނިޔާތަކެއް ލިބުނު ހަބަރު. މި ހާދިސާއަށް މިއަދު 2 އަހަރު ވީއިރު، މިއަދަކީ މި ހާދިސާގަ ލިބުނު އަނިޔާއަށް ފަރުވާ ދެމުންދަނިކޮށް އެ ތުއްތު ކުއްޖާ މި ދުނިޔެއާ އަލްވަދާއު ކީތާ 2 އަހަރު ވާ ދުވަސް. މި ހާދިސާގަ މަރުވެފާވަނީ ބަންގްލަދޭޝްގެ ކުއްޖެއްކަމަށްވާ ރައުޝަން ޖިޔާން. މިފަދަ ހިތާމަވެރި ހާދިސާއެއްގަ ޖިޔާން މަރުވެގެން ދިޔުމުން ވެގެންދިޔައީ ރާއްޖޭގަ ކޮންސްޓްރަކްޝަން ދާއިރާގަ ކުރިމަތިވި އެކި އެކި ކަންކަމަށް މީހުން ދެމުން އައި ބީރު ކަންފަތް ހުޅުވާލަން މަޖުބޫރު ކުރުވި ކަމަކަށް. އެކުލަވާލާފާވާ އުސޫލުތަކާ ގައިޑްލައިންތަކަށް އަމަލު ކުރޭތޯ ބަލާ ފިޔަވަޅު އެޅުން މަޖުބޫރު ކުރުވި ހާދިސާޔަކަށް. އެގޮތުން މި ހާދިސާއަށްފަހު މާލޭ ސިޓީ ކައުންސިލުން 2018 ވަނަ އަހަރު ވަނީ މާލެ، ވިލިމާލެ އަދި ހުޅުމާލޭގަ އިމާރާތްކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދާ ސައިޓްތަކުގެ ތެރެއިން ރައްކާތެރި ނޫން ކޮންސްޓްރަކްޝަން ސައިޓްތައް ދެނެގަތުމުގަ އާއްމުންގެ އެހީތެރިކަމަށް އެދިފަ. އަދި މާލޭ ސިޓީ ކައުންސިލުން އެޗްޑީސީއާ ހައުސިން މިނިސްޓްރީގެ އިތުރުން އިމާރާތްކުރުމުގެ ދާއިރާގަ ތަޖުރިބާކާރުންގެ ޓީމަކާއެކު ސައިޓްތަކުގެ ސަލާމަތީ ކަންކަން ބެލުމުގެ ޕްރޮގްރާމެއް 2018 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހު ސަރުކާރުން ފަށާފައިވޭ. ނަމަވެސް މިއަދާ ހަމަޔަށް ޖިޔާންގެ މަރުގެ ހާދިސާއިން އިބްރަތެއް ނަގާ، މާލޭ ސިޓީގެ މަގުތަކަކީ ރައްކާތެރި ތަނަކަށް ހެދުމަށް އޭރު ކުރެވުނު މަސައްކަތުގެ ނަތީޖާއެއް ނުފެނުން. ޖިޔާންގެ މަރަށް 2 އަހަރު ވީއިރު މިކަމުން އިބްރަތެއް ހާސިލްކޮށް، ކޮންސްޓްރަކްޝަން ސައިޓްތަކުގެ ސަބަބުން ރައްޔިތުންނަށް ހުރި ގެއްލުންތަކުން ސަލާމަތްވުމަށް އެޅި ފިޔަވަޅުތަކަށް އަމަލު ކުރޭތޯ އެކަށީގެންވާ ގޮތެއްގަ ބެލިފައެއް ނުވޭ. މިކަން އެނގިގެން ދިޔައީ 2019 ވަނަ އަހަރު ޖުލައި މަހު ހުޅުމާލޭގަ އިމާރާތެއްގެ މަތިން ސިމެންތީ ބަސްތާއެއް ބޮލަށް ވެއްޓި ބިދޭސީއަކު މަރުވުމުން. އިމާރާތްކުރުމުގެ ދާއިރާގަ ކޮންސްޓްރަކްޝަން ސައިޓްތަކުގަ ރައްކާތެރިވުމުގެ ފިޔަވަޅުތައް އެކަށޭނެ ގޮތެއްގަ ނޭޅުމުގެ ސަބަބުން އަދިވެސް މަގުމައްޗަށް އެކި އެއްޗެހި ވެއްޓިގެން އެކަމާ މީހުން ކަންބޮޑުވުން ފާޅުކުރޭ. މީގެ އިތުރުން ބާވެ ހަލާކުވަމުން އަންނަ އިމާރާތްތަކުގެ ތަންގަނޑުގަނޑު މަގުމައްޗަށް ފައިބާ މީހުންނަށް އަނިޔާވާ މިންވަރުން ވެސް ވަކި މަދެއް ނޫން. މިފަދަ ކޮންމެ ހާދިސާއެއް ހިނގުމުން މިކަމަށް ފިޔަވަޅު އަޅާ ރައްޔިތުންގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމަކީ ކަމާގުޅޭ އިދާރާތަކުގެ ޒިންމާއެއް. ނަމަވެސް އެ އިދާރާތަކުން ޒިންމާ އަދާކުރާ ތަން ފެނިގެންދަނީ މަދު ފަހަރަކު.